তুঁই আঁর জামাই, আঁই তোঁয়ার নাম ফুনি ন ফারি নে? আঁই তোঁয়ার কি? আঁই তোঁয়ার কি? তুঁই আঁর জামাই, তোঁয়ার নাম। আঁই ইবা বিয়া ন গরিয়ুম। আবা। এই, আঁরে বিয়া গইত্তে হইতে ন তো, আল্লাহ, ইবা কি? তুই কি বিয়া গইত্তে? আঁর মাইয়াফুয়া বিয়া গরিবা দে। তোর মাইয়াফুয়া ইবা ঘরে ন আনস কা? ইবা ফকেটত লই ঘুরির নাকি ভাই? এত হাইল্লা কাইচ্ছস। তুঁই আঁর মাইয়াফুয়ার জামাই মানে আঁর জামাই। আচ্ছা। তো তোঁয়ার নামগান কি? ফুনা ফরিবো দে, তোঁয়ার নাম কি? আঁর নাম অইলদে বড়র। বড়র গরি কি হলিউডর এক্কান নাম থাকে নাকি? গুরা থাইকতে আঁর দাদা আঁরে লই ফারা দেড়ে মাজদি যাই বড়র গরি ভাঙি গিয়ে, তাইলে আঁর নাম রাইক্কে দে বড়র। আর নাম নাই? আরেক্কান আছে। হইলে? গুরা ফুয়াইনরে ডাকে দে বোতল। ওই তারে ডাকে দে বোতলর মেডা। আর হতনে ডাকে দে সিনর লড়া। আর হতনে ডাকে দে সিডিং বিডিং স্পিডিং। আর বউত কিছু ডাকিবা, ঢিলা হনিক্কা ন ডাকে তোরে? ন ডাকে। ঢিলা মারা গরুর অফু তো অফুদিন নিয়ে। জি। তো হই দে তোঁয়ার লেখাপড়া হদ্দুর? আঁর লেখাপড়া আল্লাহ দিলে দূর। ই হন দেশর ডিগ্রি? এই বাংলাদেশর ডিগ্রি। জীবনে প্রথম একদিন স্কুলত গেলাম, দূরে আগে গিয়ে আর ন যাই। এইল্লা নাকি তইলে? তো হইতে চাইতে, হ্যাঁ। তুঁই কি গরো? আঁই তিন্নান বেসরকারি ফার্মর সরকারি চাকরি গরি। তুই উকিল হইয়েরে ব্যাংকর চাকরি গরো বলি? এডে 1 নম্বরর কুরার গু ফেলাই, 2 নম্বরর কুরার আধার ফানি হাবাই, 3 নম্বরর মরা কুরা হোটেলর সাপ্লাই দি টিয়া গরি দি। বুঝা গিয়ে বাজে, আইজ উকিল আঁর কোয়াল হাই দিল। হইতে চাইতে, তইলে ঘটনা এইল্লা নাকি? এইল্লা। তই তোঁয়ারা হ ভাই বইন? আঁরা আল্লাহ দিলে ভাই বইন তিনজন। তই ও উকিল হইয়ে দে, বড় তুঁই এক ভাই কে হইয়ে? তো ঠিক আছে, তো আঁর বাগ্গো, আঁর মাগ্গো, আঁই গ্গো, আঁর বাপ তিনজন। আস্তাগফিরুল্লাহ, আল্লাহু আকবার, ই হইলে ফ্যামিলি। এই, ইবা তোর বাপ, আরগো মা, আরগো ফুয়া। ওই আঁরা তিনজনেরই। আরে ও বাজি বাপও ঢিলা, তে ঢিলা গিয়ে দিয়া। যাক, যাইলে বক। তই ও তো তোঁয়ার নানুর বাড়ি কুথায়? আঁর নানা এপ্পড়া ন কুথায়। তেরে ও তোমার নানুর বাড়ি কোথায় বলছি? আরে আঁর নানা ন কুথায় কইছে না? ওই তো তোর ফুসার ন লইম আঁই। আবার যে আরো ফুসার লইলে আরো বউত কিছু ফুন্নি মাই আর ফুসার ন লইম। শ্বশুর, তাহলে তো আমি ফুসার লইম না। এই কে তাহলে তো শ্বশুর আব্বা। আব্বা, পাপা, পাপা, পাপা। ইবা এডে মাতছে না, এডে দিনভর মাতছে না। ও, তা না ভাই। ফুসার লইম না? ফুসার লইতে পারবে, সমস্যা নাই। আরে মাইন্ড না করিও। মাইন্ড কি কইতে হবে? এডে আরে তো বিয়া করিবি। তুই বিয়া করিও না? আস্তাগফিরুল্লাহ, আল্লাহু আকবার। আঁই বিয়া ন গরিলে মাইয়াফুয়া দির হতো। তুই এনে জানো। আঁই বিয়া গরি, সংসার গরি, মাইয়াফুয়া বা বড় অইয়েরে তোঁয়ারে দিতে। এইল্লা নাকি? এইল্লা নাকি? গালর ছিঁড়ে দে কেঙ্গের যাবে না আরো। তো আব্বা, তো তোর মাইয়াফুয়া সুন্দর আছে না? মাশাআল্লাহ, আল্লাহ এ দিয়ে বেরে খুব সুন্দর মাই। আলহামদুলিল্লাহ। তাই, আলহামদুলিল্লাহ, এডে কা ফরেন হইতে পারে। হ্যাঁ, না ভাই। আকু। তো আব্বা। হ্যাঁ। তাহলে তুমি বিয়া করিও। তোর মাইয়াফুয়া সুন্দর আছে। আয়, আয়। তোর মাইয়াফুয়া হদিন অইয়ে? হদিন অইয়ে বলে? ইল্লা হদিন নাকি ইবা 18 বছর যে যুবতী মাইয়াফুয়া তোঁয়ারে দিয়ুম দে। তোর মাইয়াফুয়া অইয়েরে আজান দিল না? ই হদি প্রশ্ন নেই। তই মাইয়াফুয়া অইয়েরে আজান ন দিয়ুম না, মুসলমানি গরন না যে সন্তান অইলে আজান দিয়া পরে, আজান ন দিয়ুম না তই? আজান ইবা হনে দিল? এই কেলা লাগে, তুই তো আজান মনে দিল দে। আরে। এই কেলা লাগে? আজান হনে দিল লাগে দে। আঁরারে রে আজান দিল দি। চৌদ্দ গুষ্টিরে তো গালালি গরে। তুই এ গান মাইয়াফুয়ারে গালালি গরিবার লাইয়া? না, না, মাইনষে গরে দে ই হই দে। তুই ছোট আব্বা। হ্যাঁ। তোরে এক্কান প্রশ্ন গরি, মাইন্ড ন গরি দেখাইলে। মাইন্ড কি কইতাম তুই? বেয়াদবি মাফ গরা পরিবো। বেয়াদবি নয়, এডে বেয়াদবি চৌদ্দ গুষ্টি গরিবো আরে বাজি। তোর মাইয়াফুয়াত্তু কুত্তা আছে না? এই, এখানে এত ফুসার করে দেন, ই বেশি বাড়াবাড়ি বেশি অই যাবে কিন্তু। নয়, আঁত্তু কুত্তা আছে তো, এতলা ফুসার লাগছে। এখানে আঁই কেনে জাইন্নাম, আঁর মাইয়াফুয়াত্তু কুত্তা আছে না, আঁই জাইন্নাম না। তাহলে তোমার দিছে। এই, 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 ও ফুত, ও ফুত, ও ভাই, ও ফুত, ও ফুত, ও বিয়াই, ও বিয়াই, ও বারে, বারে, বারে। এই, চেয়ার তলা থাক, চেয়ার তলা। ও বিয়াই। আরে, কিছু ছাড়া বিয়ার খানাই তো তোরা হ। ও বিয়াই। এ, হারামজাদা। ও ফুত, আরে বাঁচা। ও আল্লাহ রে বাঁচা। চুপ! চুপ! ও বিয়াই। চুপ! এরপরে নামা দিবি। ও বিয়াই। চুপ! দেখা না যাবে। ও বিয়াই। ও বিয়াই। এরপরে মাতবি, উড়গুম, উড়গুম দে, উড়গুম, উড়গুম দে। ও বিয়াই। চুপ! চুপ! ও চুপ! চুপ! আরে, আর দিকে বাজার। ও ফুত। বাবা। ও ফুত, আয়, তোর বিয়াইল্লা মিষ্টি লই আইছি দিয়া। চুপ! বাবা, বিয়াই বে, বাপ। ও বিয়াই, তুই বল, ও বিয়াই, তলে, তলে। ও ফুত। ও, আরে তলে। ও বিয়াই, তলে, তলে। এটা মাথা দিবে, না মাতিতি, না মাতিতি। ও বিয়াই, তলে, হেঙ্গারি। আচ্ছা, আবে টানি তুলতাম না? হেঙ্গারি ছিঁড়ি ফেলাই। টানি তুলি দিলে। ও বিয়াই, ও বিয়াই, আরে ছিঁড়ি ফেলাইবো। ও বিয়াই। আচ্ছা, ইন্দি ধরি তুলি। ও বিয়াই। উডো বিয়াই, উডো। এই, উড়ি যাইতে, উড়ি যাইতে, উড়ি যাইতে। ও বাবা রে। উডো। ও বিয়াই, ফুয়া বিয়াই, আগে দে, আগে তুলারো। আচ্ছা, উডো। ও আল্লাহ। আল্লাহ। এই কি ফুয়াই? ও মারে। তুই ইন্দি ছিবি কে ধরি সার দিয়ে রে। ও বিয়াই। ও বিয়াই, ও বিয়াই, ছিবি কে ধরে? ও বিয়াই। ও আল্লাহ। আমার এবার চেয়ার তলা কেডে? বুড়া বে তো সোয়াফিরা আছে দে। আরে ও কেলার বিয়াই রে, এবার চেয়ার তলা সোয়াফিরা বেরা আছিল দে। আয়। ও বিয়াই। তুই তো আজকে বহুত বড় বাঁচা পাইছো, আর ফুয়া ন থাকিলে তো তুই মরি যাইতা গো। আয়, আয়, বেশি কম ফুয়া তোমারই বাবা আজি। আর বেশি কম ফুয়া। আর ফুয়া ন থাকিলে তো তুই আজি কবরত যাইতা গো, তোমার তো যে সোয়াফিয়া বিয়ারা উঠছে বুলি হয়। আরে। আর ফুয়া বাঁচাইয়ে দে তোমার আজি। আল্লাহ, আরে তোকে বাঁচাইলে যা আজি। ও বিয়াই। ও বিয়াই। আচ্ছা যা, হনো কথা, আর ঘরর হনো অশান্তি, হনো সমস্যা নাই। তা আর বিয়ার লাই এক্কা, আজি তোমার বিয়াই এক্কা নাস্তা দিয়ে দে দিয়ে। আয়, আয়, আয়। ও ভুক রে, বাবা। হ্যাঁ। ওই দেখা যায় তাল গাছ, ওই যে আমাদের গাঁ, ওইখানে দেখা। ঢুকে ওই। ও বিয়াই, মিশিংয়ে ঢুকে, মিশিংয়ে ছুরি ফেলাই। আরে মিষ্টি গো হমি গিয়ে মঙ্গলা। এ আর ফুয়াইলে নয়। ওই, তোমার ফুয়াইলে না করিস। কেন দে? আবে, ইয়া খাবা দিম না? ও বিয়াই। সস দিয়ে দে। ওল্লা গালে তুই না রে। তুই শুনছি আর ইয়েন হইলে দর দে। ও বাজি ফুয়াইবে লেখা হইনারি। কালি আনাই। এইল্লা গইল্লে মাইফুয়া আনি ন ফাইজ্জুম দে। এডে আঁর ঘরর মাঝে দুই রুম আছে দে, এডে এক রুমত আঁই তো তোর আম্মা থাকি তো, আর রুমর মাঝে তুই বউ লই থাইতে ফারিবি, এন গরিস, মাইনষে বদনাম গরিবো বুড়া। ও বাজি, ইতারে উগ্গা বিয়া গরাইতে, তোর তো বিয়া গরানি ইচ্ছে হদ্দে না। এক্কা ধৈর্য ধর। ওই বিয়া গরাইও মাই। আরে বিয়া। ও বিয়াই। ও বিয়াই, আরে। হাল্লা তো দিলে তো দাও। ও তো সালন দূরে মেডি ফেলার। ও বিয়াই, তুঁই আঁর এক্কান হতা হনো শুধু। আরে ওই রাখো আগে। আঁর ফুয়ার অন্তর দিল মন অইলদে বাজি একবারে পশ্চিমদি বঙ্গোপসাগর ফান। আয়, আয়। বেশি সরল মন আঁর ফুয়ার, মাইনষরে শুধু।